สวัสดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปายนะคะ มื้อนี้ก็มาพบกับสองสาวนอนคือเก่าพี่น้อง กินข้าวนอกสถานที่ มื้อนี้มาเบิ่งว่าสาวนอนพาพี่น้องกินหยังเนาะ มื้อนี้กินมะม่วงค่ะพี่น้อง มะม่วงหยังซื่อมันก็บ่รู้ มะม่วงที่ใหญ่ที่สุดในโลกค่ะ หน่วยละกิโลค่ะนี่ สาวนอนซื้ออยู่บิ๊กซีเนาะ แล้วก็มีน้ำปลาหวานค่ะพี่น้อง มากินนำสาวนอนค่ะ บ่เว้าหลาย สะออนมันหน่วยใหญ่หลาย ปอกเปลือกค่ะพี่น้อง หน่วยละกิโลค่ะพี่น้องนะพ่อ มาลองกินเบิ่งค่ะ มะม่วงที่ใหญ่ ปาด หน่วยละโลพี่น้องเอ้ย อุ้ย แซ่บ ซื้ออยู่บิ๊กซี ราชดำริ รสชาติมันก็สิกรอบๆ เปรี้ยวนิดนึง ก็ถือว่ากรอบแฮงค่ะ มาเถอะ บ่ถือว่าเปรี้ยวแฮง บ่ได้มากินข้าวเป็นหมู่พี่น้องหลายมื้อแล้ว คิดฮอดเนาะ มาเที่ยวมันก็เฮ็ดคลิปลำบากเลยเนาะ มีกุ้งแห้งพร้อม ตาตะไคร้อะค่ะ ออกเปรี้ยวๆ นิดนึง แต่มันก็สิเริ่มสุกแล้วพี่น้อง บักม่วงก็ได้ แต่ว่ามันก็แซ่บอยู่ แซ่บพี่น้อง อุ้ย กุ้งตัวมันเลอะ มันเครื่องมาก็อิ่ม แล้วก็ขอขอบคุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปจนจบนะพี่น้อง จั่งใดก็สิหาเวลามากินข้าวนำกันพี่น้อง แต่ว่าช่วงนี้มาเที่ยวเนาะ เวลาก็ยุ่งๆ พี่น้อง จั่งใดก็อย่าลืมกันเด้อพี่น้อง จั่งใดก็อย่าลืมให้กำลังใจสาวนอนค่ะพี่น้อง ขอบคุณมากค่ะพี่น้อง เจอกันคลิปหน้าค่ะ บ๊ายบาย